హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ సౌజన్య. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగున్నారు అనుకుంటున్నాను. ఇంకా బాగుండాలని కోరుకుంటున్నాను. ఇది వచ్చేసి ఆఫ్టర్నూన్ బ్లాగ్ అండి. జస్ట్ 5 minutes కూడా ఉంటుందో ఉండదో, చాలా సింపుల్ బ్లాగ్. సరదాగా షూట్ చేశాను సింపుల్గా. యాక్చువల్లీ ఇది 1 o'clock మధ్యాహ్నం అవుతుంది. నేను ప్రణబాబుని రైల్వే స్టేషన్కి తీసుకెళ్ళాను. వాడు ఉండగా వీడియో స్టార్ట్ చేయవలసింది. వాడిని జస్ట్ దింపారు, వాడు రైల్వే స్టేషన్ లోపలికి వెళ్ళిపోయాడు. అప్పుడు నేను వీడియో తీయడం స్టార్ట్ చేశాను అనమాట. ట్రైన్ కోసం వెయిట్ చేస్తున్నాను. నేను వాడున్నా పక్కన లేకపోయినా ట్రైన్ వచ్చే వరకు మాత్రం వెయిట్ చేస్తాను. ట్రైన్ కంప్లీట్గా వెళ్ళిపోయే వరకు రైల్వే స్టేషన్లో ఉండడం నాకు అలవాటు అనమాట. ట్రైన్ వచ్చేసింది. సింపుల్గా నేను వెళ్ళిపోవడానికి రెడీగా ఉన్నాను. ప్రణబాబు ఇంకా ఇప్పుడు వెళ్తున్నాడు కదా, 1 o'clock వెళ్తున్నాడు కదా, నైట్ 9 o'clock వస్తాడనమాట. నేను దాన్ని ట్రైన్ వెళ్ళిపోయే వరకు వెయిట్ చేసి నేనైతే ఇంటికి వచ్చేసాను. ఇంటికి వచ్చినప్పుడు చూసుకుంటున్నాను అనమాట. నేను మార్నింగ్ వేసిన బ్రెడ్ ఇంకా వెళ్ళలేదు, అంటే స్క్విరల్స్ ఇంకా రాలేదు అని చూసుకుంటున్నాను. అంటే ఈ మధ్యన నేను రొటీన్గా బ్రెడ్ అది వేయడం తగ్గించాను స్క్విరల్స్కి వాటికి. ఎందుకంటే వింటర్ వచ్చేస్తుంది కదా, ఇంకా వెరీ సూనర్ 2 monthsలో. సో వాటికి ఇబ్బంది అవుతుంది. ఫుడ్ కోసం వెతుక్కుంటూ ఇక్కడికే వస్తాయి. అవి వింటర్లో ఏంటంటే రకరకాల జంతువులు వచ్చి తీసుకుని వెళ్ళిపోతూ ఉంటాయి. సో వాటికి ఫుడ్ ఉంటుందో ఉండదో అనే ఉద్దేశంలో నేను వాటికి ఫుడ్ తక్కువగా వేయడం, అప్పుడప్పుడు వేయడం, టైమింగ్స్ మార్చడం ఇలాంటివన్నీ చేస్తూ ఉన్నాను. ఈరోజు లంచ్ ఏంటనుకుంటున్నారు? మాకు శనక్కాయలు, మనకి కాళీశాపం శనక్కాయలు అంటారు చూసారా, అలాగే వేరుశెనక్కాయలు ఉంటాయి కదా పొలవనివి, ఆ కాయలు ఉప్పేసి నేను కుక్కర్లో పెట్టేశాను అనమాట. కుక్కర్లో పెట్టేసి సిమ్లో పెట్టి ఒక 40 minutes పెట్టాను. సో కిచెన్ అయితే అంత క్లీన్గా ఉంది. చాలా క్లీన్ చేశాను. క్లీన్గా ఉంది కాదు, క్లీన్ చేశాను. నిన్న మొన్న అయితే భయంకరంగా ఉందన్నమాట. అసలు అంటే 2-3 రోజులు బట్టి బయటకి వెళ్ళొచ్చాం కదా మేము. ఆ తర్వాత టైర్డ్ అయిపోయాను నేను. ఎండలో ఆ రోజు పిక్నిక్లో ఉండేటప్పటికి నేను బాగా టైర్డ్ అయిపోయాను. ఇవేంటంటే ఆవాలన్నమాట. నేను తీసాను, కొత్త ప్యాకెట్ వెయ్యాలి అందులోకి. చూసారు కదా, ఒక గిన్నె కూడా లేకుండా అన్నీ క్లీన్ చేసేసుకున్నాను. అమ్మో, ఈ మాత్రం క్లీన్గా ఉండడానికి నా పని అయితే అయిపోతుందన్నమాట. అసలు మా ఇంట్లో అయితే ఈ మొక్కలు, గులాబీ మొక్కలు, చిట్టి రోజెస్ అంటారు కదా, బుల్లి రోజెస్ ఉంటాయి పెద్ద బాబువి. సో ఆ రోజెస్ అనమాట. వాటికి నీళ్ళు అది పొయ్యలేదు ఈరోజు. సర్లే నీళ్ళు పోసేద్దాము ఇప్పుడు వీడియో తీస్తూ అని చెప్పి సడన్గా గుర్తొచ్చింది. సరే అని చెప్పి పోసేసాను అనమాట. ప్రణబాబుకి అయితే నేను టమాటో రైస్ చేశాను. అంటే మేము కూడా తిన్నామండి, అది వీడియో తీయలేదు. టమాటో రైస్ చేశాను, అది పెట్టి పంపించాను. తర్వాత నేను ఏంటి అంటే ఇది దోశల కోసం పిండి నానబెడుతున్నాను అనమాట. పప్పు అవన్నీ నానబెడుతున్నాను. సో ఇది రాత్రి గ్రైండ్ చేసుకోవాలి నేను. రాత్రి గ్రైండ్ చేసుకుంటే రేపటికి ఫర్మెంట్ అయ్యి రెడీగా ఉంటుంది. రాత్రి గ్రైండ్ చేసుకుంటాను నేను. దోశల కోసం నానబెట్టాను. బాస్మతి బియ్యమే నానబెట్టేస్తున్నానండి, ఎందుకంటే మామూలు బియ్యం కొనడం కుదరట్లేదు. ఈసారి కొనుక్కోవాలి స్పెషల్గా దోశల కోసం బాస్మతి వేస్ట్ చేయడం నాకు చాలా బాధగా అనిపిస్తుంది ఎందుకో కానీ. సో నేను 1 గ్లాసు మినప్పప్పుకి 3 గ్లాసులు రైస్ వేసి ఒక 8 hours, more than 8 hours నానబెట్టేస్తున్నాను. తర్వాత గ్రైండ్ చేసుకుంటాను. తర్వాత ఏంటంటే పుప్పుల పెట్టలో నాకు ఆవాలు అయిపోయాయి అనమాట. ఆవాలు వేసుకుందాం అని చెప్పేసి 2 బాక్సులు ఖాళీగా ఉన్నాయి పుప్పుల పెట్టలో. సో ఆవాలు కట్ చేసి వేసుకుంటున్నాను. ఇంకా శనగపప్పు కూడా వేసుకోవచ్చు, కానీ శనగపప్పు అది కూడా నేను ఎక్కువ వేస్తాను కాబట్టి తొందరగా అయిపోతుంది. ఆవాలు అంత ఎక్కువ వేయం కదా, చేదొచ్చేస్తాయి కదా అని. సో అందు గురించి నేను పోపుల పెట్టలో ఎక్కువ వేసుకుంటాను. సో పోపుల పెట్టలో ఆవాలు మాత్రం ఎక్కువ, జీలకర్ర ఆవాలు ఎక్కువ వేసుకుంటాను డబ్బాల్లోను. ఎందుకంటే శనగపప్పు కొంచెం తక్కువ వాడతాను. సో అందుకోసం శనగపప్పుని నేను పోపుల పెట్టలో పెద్దగా వేసుకుంటే ఎప్పుడైనా ఎండుమిరపకాయలు కూడా వేసుకుంటూ ఉంటాను. ఎండుమిరపకాయలు కూడా జనరల్గా వేయను. ఎక్కువ ఆవాలు జీలకర్ర మాత్రమే పూపుల పెట్టలో ఉంటాయి. నాకు పీనట్స్ బాయిల్ అయిపోయాయి. ఇంకా అవి తీసేసి కుక్కర్లో నుంచి ఈ ట్రేలోకి తీసుకోవాలన్నమాట. ఓపెన్ చేసి చూస్తే అవి పూర్తిగా అవ్వలేదు, ఇంకొద్దిగా ఉండిపోయింది. ఇంకొక 20 minutes అయినా పెట్టాలి సిమ్లో. అవి తొందరగా ఫాస్ట్గా ఉడకబెడితే సరిగా అవ్వవు. అందుకని సిమ్లో పెట్టి కొంచెం ఉప్పు వేసి ఉడకబెడితే చాలా టేస్ట్గా ఉంటాయి అన్నమాట. అందుకోసమని కుక్కర్లో పెట్టామన్నమాట. కొన్ని తీసాను బయటికి, కొన్ని తీసి వెంకట్ కూడా ఇచ్చి ఎలా ఉన్నదో ట్రై చేయమన్నాను. తను అన్నారు ఇంకొక 10 నిమిషాలు పెడితే బెటర్ ఏమో అని అన్నారు. సో నేను కూడా అదే అనుకున్నాను. ట్రై చేశాను 2-3 సార్లు వాటర్లో కడిగి. అంటే చాలా వేడిగా ఉన్నాయి తినడానికి. కొద్దిగా చాలా వాటర్లో కడిగితే ఓపెన్ చేయడం ఈజీ కదా, కడిగి తిని చూసాను అనమాట. నాకైతే అనిపించింది ఇంకొంచెం బాయిల్ అయితే బాగుంటుంది అని అనిపించింది. కానీ టేస్ట్ అయితే చాలా బాగుంది. ఉప్పు కూడా కరెక్ట్గా సరిపోయింది. అలా అని ఉప్పు ఎక్కువ లేదు, అలా అని ఉప్పు ఉన్నట్టు లేదు. చాలా సింపుల్గా బాగా అనిపించింది.
ఇవాళ లంచ్ ఇదే తెలుసా, ఇంకేమీ లేదు. వేరుశనక్కాయలు, తర్వాత మజ్జిగ. బేసిక్గా ఇది బాయిల్ అయిన తర్వాత మజ్జిగ తాగుదాంలే అని చెప్పి అనుకున్నాం, లేదంటే మిల్క్ షేక్ కానీ ఏదైనా తాగుదాము అని అనుకున్నాం అనమాట. అసలు కుకింగ్ వైపే వెళ్ళలేదు, ఎందుకంటే మార్నింగ్ మేము రైస్ తిన్నాం కదా, టమాటో రైస్ తినేటప్పటికి అంటే రివర్స్ అయిపోయింది. బ్రేక్ఫాస్ట్ సింపుల్గా చేసి లంచ్ తింటాం కదా జనరల్గా, కానీ ఈసారి ఏమైందంటే మార్నింగ్ రైస్ తినేటప్పటికి బ్రేక్ఫాస్ట్ బదులు ఇంకా లంచ్ తినాలనిపించలేదన్నమాట. ఏదైనా సింపుల్గా తింటే బాగుంటుంది అనిపించి మేము వేరుశనక్కాయల కోసం వచ్చేసాం. ఇంకా వేరుశనక్కాయలు తింటే సరిపోతుంది. ఇవి ఎక్కడి నుంచి వచ్చాయి అనుకుంటున్నారు, ఇది ఒక పెద్ద స్టోరీ తెలుసా. మేము న్యూయార్క్ వెళ్ళాం కదా, మొన్న ఏదో ఫంక్షన్కి వెళ్ళాం కదా మా ఆంటీ వాళ్ళది. వాళ్ళు అక్కడికి వెళ్ళినప్పుడు పెద్ద ప్యాక్ ఉందంట, అది ఎవరిదైనా తీసుకెళ్ళండి అంటే నేను మా ఫ్రెండ్ షేర్ చేసుకుని నేను సగం తీసుకొచ్చుకున్నా. వెంకట్కి ఇవ్వచ్చు, మీటింగ్ టైంలో వాటిలోనూ లేదా ఎక్కడైనా వెయిటింగ్ టైంలోనూ కూర్చుని తింటారు అని చెప్పి అనుకున్నాను అనమాట. సరే మొత్తానికి వెంకట్ అయితే నాకు చాలా డీహైడ్రేటెడ్గా ఉంది, నాకు వాటర్ కానీ ఏదైనా ఇవ్వి అంటే, ఎందుకు వాటర్ ఎందుకు మజ్జిగ ఇస్తాను అని చెప్పి మజ్జిగ చేస్తున్నాను అనమాట. మజ్జిగ అందులో హాఫే ఉంది పెరుగు ఆ డబ్బాలో. సర్లే ఇంకా అందులోనే గ్రైండ్ అంటున్నాను చేసేస్తున్నాను అనమాట, చిలికేస్తాం కదా, సో దాంట్లోనే చేసేస్తున్నాను. కొద్దిగా సాల్ట్, తర్వాత కొంచెం నిమ్మకాయ రసం వేసుకుంటే మజ్జిగలో చాలా బాగుంటుంది. వాము కూడా వేసుకోవచ్చు ఇష్టమైన వాళ్ళు. ఇంకా వాము వేసుకుని అంటే వాము పౌడర్ లేదు నా దగ్గర, అందుకని వేయలేదు నేను. ఉత్తి వాము వేయకూడదు, వాము పౌడర్. కొద్దిగా వామును లైట్గా ఫ్రై చేసి ఆ పౌడర్ కానీ, జీలకర్రని లైట్గా ఫ్రై చేసి ఆ గ్రైండ్ చేసిన పౌడర్ కానీ వేసుకుంటే చాలా బాగుంటుంది, హెల్త్కి మంచిది, టేస్ట్ కూడా బాగుంటుంది. ధనియాల పౌడర్ కూడా చాలామంది వేసుకుంటారు, ధనియా జీరా పౌడర్ కూడా వేసుకుంటారు. అప్పుడప్పుడు నేను వేస్తూ ఉంటాను ధనియా జీరా పౌడరు. సో ప్రజెంట్ ఈరోజైతే మాత్రం నేను సాల్ట్ వేసాను, లెమన్ వేసాను. లెమన్ లేకపోతే లెమన్ పెప్పర్ వేసుకోవచ్చు, లెమన్ పెప్పర్లో సాల్ట్ ఉంటుంది, సో చూసుకుని వేసుకోవాలి. లెమన్ పెప్పర్ వాడినప్పుడు లెమన్ పెప్పర్లో సాల్ట్ ఉంటుంది, సో అప్పుడు మనం సాల్ట్ యాడ్ చేయకూడదు విడిగా. మామూలుగా సాల్ట్ లెమన్ వేసుకున్నప్పుడు మాత్రమే మనం సాల్ట్ యాడ్ చేయాలి. చాలా బాగుంటుంది. మజ్జిగలా చేసుకుని ట్రై చేయండి ఎప్పుడైనా, చాలా సింపుల్గా చేసుకోవచ్చు. కూల్ వాటర్ ఉంటుంది కదా, ఫ్రిడ్జ్లో పెట్టుకుంటాం కదా మనం కూలింగ్ వాటర్, ఆ కూలింగ్ వాటర్ వేసుకుని మజ్జిగ చేసుకున్నామంటే సూపర్గా ఉంటుంది. కూలింగ్స్ కన్నా చాలా వర్త్ ఇట్. సో నేనైతే ఎప్పుడైనా సరే మనకి డిహైడ్రేషన్ అయిపోతుంది అది ఇది అంటే జ్యూసులు అవి ఇవి తాగడం కన్నా ఇలా మజ్జిగ తాగడానికే ప్రిఫర్ చేస్తాను. నేను తనకి ఇచ్చేసిన తర్వాత బాగా చిక్కగా ఉన్నట్టు అనిపించింది, ఇంకొంచెం వాటర్ వేసి దాన్ని ఇంకొంచెం పలచగా చేశాను అనమాట. దాని తర్వాత నేను ఒక చిన్న గ్లాస్ తోటి తాగాను, ఎందుకంటే కాఫీ తాగుదాం అనుకున్నాను ఫస్ట్. ఎందుకులే ఎలాగ మజ్జిగ కలిపాను కదా, మళ్ళీ కాఫీ అది ఎందుకు అని చెప్పి నేను కూడా చిన్న గ్లాస్ తోటి మజ్జిగ తాగేశాను. చూసారు కదా, ఫైనల్గా బయటకి తీసేసాను, చాలా బాగా ఉడికాయి. ఇదే మా లంచ్. ఇదేనండి ఇవాల్టి వ్లాగు. మీకు ఈ వ్లాగ్ నచ్చిందని అనుకుంటున్నాను. మళ్ళీ ఇంకొక మంచి వీడియోతోటి మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసుకోండి. ఓకే అండి, మళ్ళీ ఇంకొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు కూడా బాయ్ బాయ్.